랄랄라 랄랄라 사랑한 그대가 곁에 없어서 우는 겁니다 나만 이토록 가슴이 저리게 아픈 겁니까 그대가 그립습니다 보고 싶어 봄이 그렇게도 좋냐 멍청이들아 벚꽃이 그렇게 예쁘디 바보들아 결국 꽃잎은 떨어지지 니네도 떨어져라 몽땅 망해라 랄랄라 상처가 너무나 많아서 자꾸만 나빠서 눈물도 알아서 흐르죠 넌 나를 버렸다는 미련함도 있고 그댄 행복에 살텐데 오오오오오 왜 그 사진을 다시 꺼냈니 다시 누가 노래야? 아 우주소년? 아침 드라이래 사전 녹화 현장이라서요 다들 목을 풀고 있습니다 아침이라 목이 안 풀려가지고 목을 풀어야 돼 빨리 추첨이 안맞아 아 아 아 아 아 아 아 아 이제 정말 이제 정말 우리 끝난 것까봐 아 예 야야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 야 오오오오오오오오오이 시린 계절이 견딜 수 없어서 한참을 숨차게 걷다가 또 추억을 헤매다 다시 노라는 게 저래 아 힘들어 빨리 넌 이거 연습해야 돼 히리다가 우와 맞다 맞다 그거 연습해야 돼 내가 한숨 말이지 진짜 부를 수 있는 노래를 부르려고 응 또 추억을 헤매다 아 아 아 아 이제 소프리티 연습합니다 네 소프리티만 불러 그거랑 이제 소프리티만 계속 불러 아 진짜 목 풀 때도 소프리티 부르고 형 연습실에서 혼자 소프리티 연습해 설령 목이 안 젖었다고 해도 여러분들에게 목 안 젖었다고 말 안 했어 왜냐면 충계니 이거 셀카 네 이리 다가와 이대로는 못 참아 유후후후 달빛 속에 나를 맡긴다 아우 맞다 맞았어 우후후 이리와 ja 아 아 아 아 아 네 этой 다 감사합니다.